Creation. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూశారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో ఫుల్ సాంగ్తో చూడాలంటే టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అండ్ ఇన్స్టాలో ఫాలో చేయండి ఫ్రెండ్స్. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకుందాం. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా ఇక్కడ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా ఇక్కడ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా ఇక్కడ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు. ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. ఫస్ట్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి ఇక్కడ మధ్యలో 3 ఫొటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఇంకో ఫోటో పేస్ట్, మళ్ళీ సేమ్ 3 ఫొటోస్ గ్యాప్ ఇవ్వండి, ఒక ఫోటో పేస్ట్ చేసుకోండి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంప్లీట్గా 3 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్, 3 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి ఇదే ప్రాసెస్తో. ఒక ఫోటోని మిస్ కాకుండా 1 బై 1 చివరి వరకు సేమ్ ఉంటుంది. ప్రతి దానికి ఇలాగే యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. సో ఇక్కడ 19 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేసుకోండి. సో ఈ ఫోటో రికార్డ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చేసి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ చిన్న సైజ్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ కూడా సెకండ్ ఫోటో నుంచి స్టార్ట్ అవుతుంది. సో ఇలా 1 సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో పేస్ట్ చేసి దీన్ని కూడా సేమ్ ప్రాసెస్, 3 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. సో చిన్న ఫొటోస్ ఉంటాయి కదా, చిన్న చిన్న సైజ్, వాటిని మాత్రమే యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో సింపుల్గా చిన్న సైజ్ ఫోటో మీద దీన్ని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి ఫ్రెండ్స్. కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా యాడ్ చేసుకోవచ్చు. సో 1 బై 1 సేమ్ ఎలా క్రియేట్ చేయాలో చెప్తున్నా. సేమ్ ఇలా మీరు కూడా ఈ విధంగా చూసి మంచిగా 1 బై 1 యాడ్ చేసుకోండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ వేసుకోవాలి. సింపుల్ ప్రాసెస్ ఉంటుంది. లాస్ట్ ఇక్కడ 20 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేసి సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 1 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో మీద దీన్ని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ వేసి 3 ఫొటోస్ గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇది కూడా 6 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర, మళ్ళీ 8 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర, సో ఇక్కడ 10 సెకండ్ 27 మిల్లీ సెకండ్, మళ్ళీ 13 సెకండ్ 11 మిల్లీ సెకండ్. సో ఇలా టైం చూసుకొని యాడ్ చేసుకోవచ్చు, లేదా కన్ఫ్యూజ్ అవ్వకుండా ఈజీ కూడా యాడ్ చేసుకోవచ్చు. కానీ సో 18 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర, లాస్ట్ ఇక్కడ 20 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో రికార్డ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒక ఫోటోని దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కొక్క ఫోటో మాత్రమే మిగిలి ఉన్నాయి. ఆ ఫొటోస్ని యాడ్ చేసుకోవాలి. సో 2 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర పేస్ట్. సో మళ్ళీ 4 సెకండ్ 19 మిల్లీ సెకండ్, సో మళ్ళీ 6 సెకండ్ 28 మిల్లీ సెకండ్,
మళ్ళీ 9 సెకండ్, 11 మిల్లీ సెకండ్. సో, టైమింగ్ చెప్తున్నా. ఆ టైమింగ్ చూసి యాడ్ చేసుకోండి. 12 సెకండ్. సో, మళ్ళీ 14, 13 మిల్లీ సెకండ్. 16, 8 మిల్లీ సెకండ్. ఇప్పుడు 18, 25 మిల్లీ సెకండ్. లాస్ట్ ఇక్కడ 21, 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా మిస్ అవ్వకుండా చూడొచ్చు. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీతో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.